దుర్గా. దుర్గా అన్న నామం జపించినంత మాత్రానే మన మనసులో ఉన్నటువంటి అనవసరమైన భయాలు, ఆందోళనలు కూడా తొలగిపోతాయట. మనిషి యొక్క దుర్గతులన్నీ పోయి సకల సౌఖ్యాలని ఇస్తుందిట ఆ దుర్గమ్మ. మరి ఇవాళ శుక్రవారం కదా, మరి మనందరం కలిసి దుర్గా అమ్మవారిని జపిద్దామా? దుర్గా అన్న నామంలో ఎంతో ఇది ఉందండి, ఎంతో శక్తివంతమైన నామం అన్నమాట. రండి అందరం కలిసి దుర్గా అన్న నామాన్ని జపిద్దాం. దుమ్ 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 దుర్గా, లం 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 లలిత, దుర్గతి నాశిని దుర్మతి భేదిని, దుర్గతి నాశిని దుర్మతి భేదిని, దుష్టని సూదిని దుర్గాంబా, దుష్టని సూదిని దుర్గాంబా, రవి శతవాసిని రజని చరాసిని, రవి శతవాసిని రజని చరాసిని, రక్తసుతోషిణి లలితాంబా, రక్తసుతోషిణి లలితాంబా, దుమ్ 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 దుర్గా, లం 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 లలిత, గణపతి తోషిణి గణశతమోదిని, గణపతి తోషిణి గణశతమోదిని, గంధ విలేపిని దుర్గాంబా, గంధ విలేపిని దుర్గాంబా, పావన రూపిణి పాపని సూదిని, పావన రూపిణి పాపని సూదిని, పాలయ పావని లలితాంబా, పాలయ పావని లలితాంబా, దుమ్ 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 దుర్గా, లం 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 లలిత, హిమగిరివాసిని హితశతదాయిని, హిమగిరివాసిని హితశతదాయిని, హరిహర రూపిణి దుర్గాంబా, హరిహర రూపిణి దుర్గాంబా, గురువర రూపిణి దురిత విశోషిణి, గురువర రూపిణి దురిత విశోషిణి, సచ్చిదానంద లలితాంబా, సచ్చిదానంద లలితాంబా, దుమ్ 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 దుర్గా, లం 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 లలిత.